원곡자 버전 한번 들어야죠. 노래 한 곡 들어야지. 네, 그러면 라이브 네네. 튼하게 기침도 좀 해주시고. 기침이요? 잠들어 있지만 팬들이 라이브로 티나게 좀 티 좀 내주세요라고 했죠. 이거 이렇게 갑자기 천식 기침을 저렇게 다른 노래도 가능합니까? 다 가능할 아, 거예요. 돼요? 그러면 저기 SG원이 노래. 메들리로 한번. 나 기대돼. 좋은데? 아니, 언제 기침 나올지 너무 기대가 되네. 안녕 내 사랑 그대여 이젠 내가 지켜줄게요 못난 날 믿고 참고 기다려줘서 고마워요 아니, 이게 단점이 있다, 근데. 노래 빠져들어야 되는데, 기침을 언제 기다리게 되네. 기침을 기다리게 되네. 기침 연기는 따라갈 자가 없어요. 진짜, 타임리스트로도 한번 그러면. 네. 너를 잊을 순 없지만 붙잡고 싶지만 이별 이별 못했다, 이번에. 아니, 이분은 광고 가야 돼. 진짜. 예. 감기 조심하세요. 여러분, 여기 김영우 씨가 해야 됩니다, 진짜.